హలో అండి, అందరూ ఎలా ఉన్నారు? బాగున్నారని అనుకుంటున్నాను. బాగుండాలని కోరుకుంటున్నాను. సారీ, చాలా రోజుల నుంచి మిమ్మల్ని వెయిట్ చేయించాను. సో మనం లాస్ట్ క్లాస్లో ఏబిసి సౌండ్స్ నేర్చుకున్నాం. ఏ సౌండ్ వచ్చేసి ఆ, బి సౌండ్ వచ్చేసి బ, సి సౌండ్ వచ్చేసి క. ఇప్పుడు మనము డి సౌండ్ నేర్చుకుందాం. డి సౌండ్ వచ్చేసి డ. D is for dog, dog. E is for elephant, elephant. E is for egg, egg. Okay na? F is for fan, fan. Okay. G is for goat, goat. లేదా G is for grape, grape. H is for hat, her hat. Okay. I is for igloo, igloo, igloo. J is for juice, juice. K is for kite, kite. L is for lamp, lamp. M is for monkey, monkey. N is for nose, nose. O is for octopus, octopus. P is for parrot, parrot. Q కొంచెం కష్టమైన లెటర్ అండి. క్యూ సౌండ్ వచ్చేసి క్వా, క్వా. బాత్ అని గుర్తుపెట్టుకోండి. క్వా. క్యూ సౌండ్ వచ్చి బాత్ సౌండ్. ఏంటది? క్వా. R is for rat, rat. S is for sun, సౌండ్. పాము సౌండ్. పాము ఎలా సౌండ్ చేస్తుంది? sun. T is for tap, tap. U is for umbrella, umbrella. V is for van, van. W is for water, water. So ఈ V వచ్చేసి అంటున్నాం కదా, van. W వచ్చేసి water, water. X సౌండ్ కూడా కొంచెం డిఫరెంట్ ఉంటుంది. ఎక్స్, బాక్స్. బాక్స్ అనే సౌండ్లో ఎక్స్ ఉంటుంది, BOX. సో ఆ ఎక్స్ని ఎలా అంటాం? బాక్స్. సో ఎక్స్ సౌండ్ వచ్చేసి ఫాక్స్, నక్క. ఫాక్స్, FOX, ఫాక్స్. ఎలా అంటున్నాం? ఫాక్స్. అలా అనమాట. కొంచెం డిఫికల్ట్, బట్ నేర్చేసుకుంటారు. Y is for yak, yak. Z is for zebra, zoo. నాకు కూడా ఇది కొంచెం కష్టమే, ఇంగ్లీష్ కొంచెం డిఫికల్ట్. ఎనీవే, Z సౌండ్ వచ్చి జూలు, అనమాట. ఓకేనా? మళ్ళీ ఒకసారి చెప్తాను. ఏ నుంచి వినండి మంచిగా. A, B, K, D, E. E కాదు. E is for elephant, elephant. F. నేను కూడా ఒక్కొక్కసారి కన్ఫ్యూజ్ అవుతా. G, G. H, igloo, E. J, K, L. మీరు ఒక్కసారి ఈ సౌండ్స్ వచ్చేసినాయి అనుకోండి, ఇంగ్లీష్ చదవడం అండ్ మాట్లాడడం ఈజీ అయిపోతుంది. మ, న, O, P. ఇది డిఫికల్ట్ చెప్పాను కదా. బాతు సౌండ్ గుర్తు చేసుకోవాలి. క్వా, క్వా. R,
సన్, పాము సౌండ్, ట. అంబ్రెలా, అంబ్రెలా. వ, వి అన్నప్పుడు మన పెదాలని మనం వ అంటాం, వ. ఓకే, అదే డబ్ల్యూ అనుకోండి, డబ్ల్యూ అయితే వ, అప్పుడు మన మూతి రౌండ్ అయిపోతుంది. వ వ వ వ అన్నప్పుడు లిప్స్ టచ్ అవుతుంది, వ. అదే డబ్ల్యూ వ అంటే మన మూతి రౌండ్ అయిపోతుంది. గాడ్. ఎక్స్ సౌండ్ మళ్ళీ బాక్స్, ఫాక్స్ అని చెప్పాను కదా. ఓ మై గాడ్, ఇట్స్ సో ఫనీ. వై ఇస్ ఫర్ ఇయర్. ఓకే, జీ వచ్చి ఓకే. సో ఇప్పుడు మనము అన్ని ఏ నుంచి జెడ్ వరకు సౌండ్స్ నేర్చుకున్నాము. నెక్స్ట్ వచ్చి మనం టూ లెటర్ బిల్డింగ్ అంటారండి. ఇట్లా యాట్ అని, అంటే యాకి ఇంకొక లెటర్ కలిపితే ఏం సౌండ్ వస్తుంది, అలా యాన్ అని, అలా వేరే వేరే అన్ని ఇలా డిఫరెంట్ టూ లెటర్ బిల్డింగ్ నేర్చుకుందాము. సో మీరందరూ ఇంగ్లీష్ నేర్చుకోవాలని నేను ఎంతో ఆశపడుతున్నాను. కాబట్టి మీరు దయచేసి ప్రాక్టీస్ చేయండి. ఇంకా తెలియని వాళ్ళకి ఈ ఛానల్ గురించి చెప్పండి, షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. మీరందరూ బాగుండాలి. మీ దీపిక. ఇంకొకటి ఏంటంటే నా ఫేస్బుక్ ఐడి దీపిక ఐఎంషి అని. సో మీకు ఇంట్రెస్టెడ్ ఉంటే మీరు నా ఫేస్బుక్ ఐడికి కూడా రిక్వెస్ట్ పంపించండి. మనం అక్కడ కూడా ఇంటరాక్ట్ చేయొచ్చు. థ్యాంక్ యూ సో మచ్. మీరందరూ బాగుండాలి. బాయ్.